오늘 선거 날이어서 주가 쿠팡 배송은 휴무였거든요. 그래서 야간으로 거의 다 넘어왔는데 총 298개 1차 물량이. 오늘 과연 몇 개로 끝날지, 몇 시에 끝날지 한번 보겠습니다. 이 정도는 가뿐하죠. 오케이, 일단은 아직까지는 할만한 것 같아요. 할만해요. 오케이, 이제 마지막 물량 241개 가지고 나왔습니다. 오늘 총 500개 넘을 줄 알았는데 491개네 500개 넘어보는 게 소원이었는데 지금 조금 힘들긴 하지만 아직 버틸만 해요. 오늘도 결국 끝냈습니다. 7시 29분에 마무리했네요. 엄마 보고 싶다. 연결이 되지 않아 비 소리 후